พี่น้อง งานมงคลสมรสระหว่างลูกชายอีพ่อดาบส บอสน้อย บอสอาร์ม บอสอาร์มกับน้องมิ้น พี่น้องเอ๋ย งานช้าง งานช้างของวงการหมอลำ เอ้า พี่น้องเอ๋ย อนาคตผู้บริหารหมอลำหมายเลขหนึ่ง ปฐมบันเทิงศิลป์นี่เนี่ย บอสอาร์ม ลูกชายอีแม่อิ๋ว ลูกชายอีพ่อดาบส พี่น้องเอ๋ย แต่งงานกับมาดามมิ้น โอ้ย เจ้าสาวกับผู้งาม ผู้งามใส่ชุดสีขาว เจ้าบ่าวน่ะใส่ชุดสีน้ำตาล มาในธีมสีน้ำตาล โอ้ย เทิงหล่อเทิงสวย เทวบุตรเทวดา คันเพิ่นปั้นมาใส่กันเนาะ อีพ่อดาบสก็ อุ้ย เบิ่งไปเบิ่งมาคือลูกชายเนาะ คือแม่อิ๋วกับพ้องกัน กับพ่อแม่ลูกกันเนาะ ว่าเว้าแล้วก็ได้ พี่น้องเอ๋ย ตักบาตรจาดพกตั้งแต่มื้อเช้าพุ้น ทั้งศิลปินหมอลำ วงการหมอลำเฮาก็ไปอุ่นหนาฝาคั่งตั๊ว พ่อเอะก็ไป พ่อเปียก็ไป เต้ายองก็ไป บอยศิริชัยก็ไป แอนอรดีก็ไป แนวแอนก็เคยอยู่กับอีพ่อดาบสเนาะ เคยอยู่กับวงปฐมเนาะ บิวจิตรฉรีญาก็ไป ผู้ใหญ่บ้านฟินแลนด์ก็ไป เห็นผู้ใหญ่บ้านฟินแลนด์ถ่ายรูปคู่กันกับอันน้องบิวจิตรฉรีญาอยู่ พี่น้องเอ๋ย อีแม่อิ๋วก็เขียน Wedding Day พีระดล มินลดา 19.01.2026 พะนะว่านั่นน่ะ โอ้ย เป็นความสุขพี่น้องเอ๋ย ของพ่อของแม่ ลูกเป็นฝั่งเป็นฝาเนาะ ทางเพจปฐมก็เขียน งานมงคลสมรสหมายเลขหนึ่ง เนื่องในวันมงคลสมรสนี้ ขออวยพรให้ทั้งสองครองรักกันด้วยความรักอันบริสุทธิ์ เป็นคู่คิดคู่ชีวิตที่ส่งเสริมกันในทุกๆด้านนะคะ ยินดีกับบอสอาร์มและมาดามมิ้นด้วยค่ะ พะนะว่านั่นน่ะ โอ้ย อ่อนซ้อนให้ เงินสินสอดน่ะเป็นตับ เป็นตับ เป็นตับ พี่น้องเอ๋ย ป๊าด จักล้านนี่ จักล้านเนี่ย เทิงแหวนเพชร โอ้ย อ่อนซ้อน สมหน้าสมตาหมอลำหมายเลขหนึ่งอยู่ พี่น้องเอ๋ย โอ้ย ปานพระเอกนางเอกพี่น้อง พุ้นน่ะ แต่ละรูปน่ะ สวยงามพระรามแปด หรูหราหมาเห่า โอ้ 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 ปานเมี่ยงฟ้าเมี่ยงสวรรค์เนาะ เขาเจ้าจัดสถานที่นี่น่ะ โอ้ย อ่อนซ้อน อ่อนซ้อน พี่น้องเอ๋ย สาธุ ให้ฮักแพงแบ่งปันกันเด้อ อยู่นำกันจนถือไม้เท้ายอดทองกระบองยอดเพชรเด้อ ให้ได้เป็นพ่อเป็นแม่กุนเฮือนหลายปีเดือน ให้เจ้าได้ลูกน้อย ได้ข้อยข้าและเงินคำ มีผู้นำเงินล้าน ได้อยู่บ้านหลังงาม มีนาถ้ำพันไฮ่ มีหมูหมาเป็ดไก่ช้างม้างัวควาย ตื่นยามเช้ายามสวย ให้เจ้าได้เงินล้าน ออกจากบ้านอย่าได้มีศัตรู ให้มีคนซอยสู้ซอยสน ขนซอยหาบ มีโชคลาภเนืองนอง มีข้าวของแน่นอั่ง ให้ได้นั่งเป็นเศรษฐี สองสามีภรรยาควรคู่ ให้เจ้าอยู่ถาวร ยามกินยามนอนอย่าได้อึดอย่าได้อยาก ของล้นปากโภชนะอาหาร มีลูกหลานหลวงหลายเหลือมาก อย่าได้อึดได้อยากสรรพสิ่งอันใด ให้ไปไวมาคล่อง ให้เจ้าท่องศีลธรรม จมมาม่ำคำพระเจ้า ฮักกันจนถือไม้เท้ายอดทองกระบองยอดเพชรพุ้นเด้อ สาธุ มั่นยืน มั่นยืน คอยเว้าคอยจากัน เป็นผัวเป็นเมียกัน ฮักแพงแบ่งปันกันเด้อ เพิ่นว่านั่นน่ะ เป็นเมียนี่อย่าได้แข็งปากเว้า ให้ลุกแต่เช้าก่อนผัวโต ยามกินข้าวให้ผัวแพงกินก่อน ยามนอนแนบข้างพะนางน้องให้ต่ำลง ให้เจ้าโป่งขันห้ามาลาดวงดอก มื้อ 8 ค่ำ มี 15 ค่ำ ให้บูชาผัวเจ้าผู้อยู่เฮือน ซั่นตั๊วเนาะ ผัวก็ให้เป็นช้างทำเท้าหน้า ทำมาหากิน อย่าได้ผินลิ้นเลาะฮักสาวอันไทบ้าน ให้มีฮักใจเดียวใจเดียวเสมอเคี้ยวคู่กันกับด้าม คือชามคู่กับถ้วย คือบวยคู่กับแอ่ง คือบักแตงและบักเต้า เพิ่นเว้าว่าคู่กัน ฮอดยามค่ำอย่าสุไปหาความแดง ฮอดยามแลงอย่าสุไปหาความส้ม สมพอเพียงพอฮ้าย อย่าสุไปฮ้าย อย่าสุด่า ให้คอยเว้าคอยจา คอยปากคอยต้านขานข้อต่อกัน คอยเว้าคอยจากัน ผัวเมียนี่กูมึงอย่าได้ว่า ให้มีแต่ข้อยและเจ้าจนถึงเฒ่าทั่วชีวัง หนักซอยกันหาบ หยาบซอยกันดึง อย่าสุมีกูมึงกล่าวจาแข็งต้าน อย่าเป็นผัวค้านเมียค้าน ให้เป็นผัวสานเมียสอน ผัวค้อนเมียหาบ ผัวแก้วเมียทิพย์ ผัวหยิบเมียหย่อม ผัวหอมเมียกอด หันผัวเอามือไปตอด เมียก็อย่าอยู่เฉยๆ ให้จัดการซะเลย สิต่างคนต่างม่วน เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ